हाय फ्रेंड्स, जैसा कि रंगाली बिहू करीब आते जा रहा है, असम के गांव शहर चारों तरफ ढोल पेपा की आवाज़ गूंज उठ रहा है। रंगाली बिहू सेलिब्रेशन के लिए असम के हर जगह पर अभी बिहू का प्रैक्टिस चरम पर है। हम आपको इस वीडियो में ऐसे ही बिहू प्रैक्टिस के कुछ वीडियोस आपको दिखाएंगे, तो वीडियो को आखिरी तक जरूर देखें और बिहू के और वीडियोस देखने के लिए आप हमारे चैनल को जरूर सब्सक्राइब करें। মনৰ ভিতৰত কোনে বাৰু জুমি চাই কিয় বাৰু জুমি চাই ঐ নাচনী নাচনী মোৰ মনৰে ভিতৰত কই কানেনো ছবিটি তোৰ মনৰে কথাবোৰ তই নুবুজা নহলি तुम्हारे कुमल मीठा तुम्हार मीठा मातता से हर घरे पारी जात तुम्हार मीठा मातता से हर घरे पारी जात নাচনী কোন বৰণৰ পকা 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 ধাননি কাশিৰে নাকাটে কৰে আমনি ৰ'দৰ জিলিকনিত দেহা পিৰপিৰণিত অ মোৰ নাচনী কেলৈ গনাই মাতা হাত বাউলি দেহা পিৰপিৰণি ও মোৰ নাচনী কেলৈ গনাই মাতা হাত বাউলি কেলৈ গনাই মাতা হাত বাউলি তালে তালে যাকে যাকে বহাগি চৰাই
থামাতে মুরগিয়া কপায় কোন বিড়ি করে দালে দালে সাকে সাকে বহাগি সদাই কেতে কিরমি থামাতে মুরগিয়া কপায় ওই কুদিতি কিয় কই বিনালি ও কেতে কি হিয়ানা ভাঙিবি বসে বনে ঘুরে পাতে আমার মনে বলিয়া করিলি ও আমার মনে বলিয়া করিলি ও আমার মনে বলিয়া করিলি